শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর হাবি বৈষ্ণবরে কোটি কোটি ভক্তি কাত করিয়া আজি আমি 17ই মার্চ 2024 রবিবারর দিনে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা জাতি রক্ষার স্বার্থে 1996 ইংরেজির 16ই মার্চে শহীদ অসে 501 ঘন্টা আন্দোলনে, যে আন্দোলনহান ডাক দেছিল নিখিল বিষ্ণুপ্রিয়া মণিপুরী ছাত্র সংস্থা এবং আন্দোলন পরিচালনার কা বুলিয়া গঠন অছিল বিষ্ণুপ্রিয়া মণিপুরী গণসংগ্রাম পরিষদ এবং অন্যান্য সংগঠন। 1996 ইংরেজির 16ই মার্চ নিখিল বিষ্ণুপ্রিয়া মণিপুরী স্টুডেন্টস ইউনিয়নর সভাপতি রাজকুমার অনিল কৃষ্ণ এবং সম্পাদক সুরজচন্দ্র নেতৃত্বে আসামর পাথারকান্দি, কাছাড়র বুরুঙ্গা এবং কাটাখাল, এসাদে বিভিন্ন জাগাত ভেন্যু হংকরিয়া পথ অবরোধ আন্দোলন করেছিলা, যেহানাত আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ভাষা শহীদ সুদেষ্ণা সিংহ শহীদ অছিল। তেই নিঙে নিংসিঙে আমি গেলগা কালি শহীদ দিবসে ভাষা আন্দোলনর গজে দীর্ঘ আলোচনা করেছিলাং এবং আলোচনা ঔহান প্রায় দীর্ঘ 2 ঘন্টা যাবৎ আলোচনার পরও বিভিন্ন শ্রোতামণ্ডলী এবং ভাষাপ্রেমী গিরিগিথানির অনুরোধে এবং আরতাও অতারানির প্রয়োজনে আমি দুহান অধ্যায়ে শহীদ সুদেষ্ণা সিংহ গিথানকর স্মৃতিসভাহান আয়োজন করলাং। আজি শহীদ সুদেষ্ণা সিংহ গিথানকর স্মৃতিসভা দ্বিতীয় অধ্যায়হান। আজিকার দিনে আমি যে যে স্বাধীনতা, ভাষা সংগ্রামী আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষার স্বীকৃতি, জাতি স্বীকৃতি কারণে বুলেট ইনজিওর্ড অছিলা, তানুরে আমি ভক্তি কাত করিয়ার এবং শহীদ সুদেষ্ণার এ আত্মবলিদানর দিনে আজি আমি সংগ্রামী যেতা যেতা সমাজপ্রেমী আছিলা, তানুর গজে আরতাও বিস্তৃত আলোচনা আহান করানি নিঙে আজি আমি আহিলাং। আমার আজিকার আলোচনাত অংশগ্রহণ করতাই ব্রজগোপাল সিংহ, উপদেষ্টা, শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, মনোরঞ্জন সিংহ, দিলীপ সিংহ ও আন্দোলনর মহান নেতা সমীর সিংহ গিরক তত্ত্বাবধানে থাইতই এবং ডক্টর হরীন্দ্র সিংহ গিরক তাও তত্ত্বাবধানে থাইতই। তো আলোচনাহান আরম্ভ করানির আগে আমি আজিকার আলোচনার অংশগ্রহণকারী হাবিরে আমি ইনভাইট করিয়া বরানির চেষ্টা করতৌ। এবাকা আমার আলোচনাহানাত যেতা যেতা আলোচনা করানির বিষয় ঔতার গজে আমি বিস্তৃত আলোচনা। এবাকাই আমার ঔ আন্দোলনর মহান নেতা যেতার নেতৃত্বে 1996 ইংরেজির নেতা সঞ্জীব সিংহ দাদাগিরক জয়েন করল এবং গিরকর আমি প্রোগ্রাম আজিকার আলোচনাহানাত আমি বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর শহীদ সুদেষ্ণার এই সংগ্রামী আন্দোলনে আমি আন্দোলনর যেতা করেছিলা, সেই আন্দোলনর মহান নেতা অজা গোপীনাথ সিংহ গিরকরে আমি নিংসিং অইয়ার। আমার মনোরঞ্জন সিংহ, আমার হেমকান্তি সিংহ, কুশধ্বজ সিংহ, যোগেন্দ্র ওঝা, তানু আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর পুরোধা বুলিয়া আমি হুনেছি এবং হারপাসি। ভাষা আন্দোলনর ঔ লেইসি বারাসি মহাজন তারে অনুকরণ করিয়া পরবর্তীতে নিখিল বিষ্ণুপ্রিয়া মণিপুরী ছাত্র আন্দোলন মেমোরেন্ডাম বিভিন্ন কিছু দেছিলা। দেনার পরে রেল রুকো আন্দোলন আরম্ভ অইলতাই 1986। সেই 12 ঘন্টা রেল রুকো আন্দোলন যেহান অছিল, ঔহানর আমার স্টেট কমিটির প্রেসিডেন্টগো আহিলতাই নলিনী সিংহ, স্টেট কমিটির প্রেসিডেন্টগো আহিলতাই নির্মল সিংহ কবিরগ্রাম, বারো সম্পাদকগো আহিলতাই সুরচন্দ্র সিংহ। ঔবাকা আমি ছাত্রই আছিলাং, আমি নিজে শিলচরর রেল লিংকত আমি আন্দোলনে অংশগ্রহণ করেছিলাং এবং শিলচর সদর থানাত আমি অ্যারেস্ট ছিলাং। এহান আমার জীবনর পয়লা ভাষা আন্দোলনে অংশগ্রহণ করানি এবং অ্যারেস্ট অনার ইতিহাস। আমি আজিকার দিনে নিংসিং অইয়ার সুদেষ্ণার এ আত্মবলিদানর পূর্বর ইতিহাস ঔহান, যে ইতিহাসহানাত আমার গোকুলানন্দ গীতিস্বামী মাতিয়া গেছেগা, যুগে যুগে চেইতা জেলাই জিনেসিতা, ধৈর্যর ধরণী বিদ্যায় বীণাপাণি। ঔসাদে আজি শহীদ সুদেষ্ণায় গোকুলানন্দ গীতিস্বামীর ভবিষ্যৎবাণী ঔহানরে পুরা দিয়া আজি প্রমোদিনীরেলো ফ্ল্যাগহান ধরিয়া আজি পাথারকান্দি বিলবাড়ির গাঙের রেল লিংকত নিজরে আত্মবলিদান করলো এবং শহীদ সুদেষ্ণার লগে মনোরঞ্জন সিংহ পর্যালোচনা করতেগা আমি বিশেষ করে সুদেষ্ণা, প্রমোদিনী বারো নমিতা। আমি সবসময় এ নারী এহানরে মুঙহানাত দিয়া বিষ্ণুপ্রিয়া মণিপুরী জাতিসত্তারে উয়া করে দেছি। আমি নিংসিং অইয়ার আজিকার দিনে 81 সেন্সাসে আমার শিক্ষিত নারী আগ, যেগর জাতীয় চেতনায় নিজরে বিষ্ণুপ্রিয়া মণিপুরীগ বুলিয়া সেন্সাসে নাঙহান দেনা পারেছিলি। সেন্সাসে নাঙহান দেনা পারেছিলি পাথারকান্দির তারালেইমা সিংহ গিরক গিথানক, যেগ ইতিহাসবিদ মহেন্দ্র সিংহর জিলক, এবং বিষ্ণুপ্রিয়া মণিপুরী সমাজে ভারতের স্বাধীনতা আন্দোলনের মুখ্য আজাদ হিন্দ ফোর্স, যেহান নেতাজি সুভাষচন্দ্র বসু গঠন করেছিল, উহানর সৈনিক আগ আছিল সুখময় সিংহ গিরকর গিথানক, বরগিথানক। সুখময় সিংহ গিরক স্বাধীনতা সংগ্রামীগ আছিল এবং বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার প্রতিষ্ঠার সদস্য আগ আছিল এবং তারালেইমা সিংহ গিথানক ঔ চেতনা অহান আমি নিংসিং অইয়ার আজিকার দিনে। আমি আজিকার দিনে নিংসিং অইয়ার গীতা মুখার্জি, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সম্পাদিকা আগ আছিলি এবং লেখিকা আগ, গিথানকর গল্পর লেরিক আহান সাহিত্য সভাত্ত ফঙসিল এবং গিথানকে ভাষা আন্দোলনের তেইরও ইতিহাস আহান আছে কুংহান। এই ডিসিগরাং মেমোরেন্ডাম দিতেগা, ডিসিগর চেয়ারহান আহুল দিয়া, ঔ চেয়ার উহানাত বইয়া ডিসিগরে মেমোরেন্ডামহান দেয়া পারেছিল। আমি আজিকার দিনেতে সুদেষ্ণার এ দিন এহানাত যদি তানুরে নিংসিং নাইয়ার, আরাক দিন আহানতে নিংসিং নাইয়ার। তাই বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার প্রাক্তন সাধারণ সম্পাদিকা, ফাগু পত্রিকার সম্পাদিকা আছিলি, যেহান সাহিত্য সভার মুখপত্রহান, উহানর আমার চেংকুরি সংস্কৃত টোলর প্রিন্সিপাল এবং সমাজর নামজাদা বিখ্যাত পণ্ডিত নন্দকিশোর মুখার্জির জিলক, যে নন্দকিশোর মুখার্জি বিষ্ণুপ্রিয়া মণিপুরী সমাজর বিখ্যাত পণ্ডিত আগ আছিলগ, যেগর ইতিহাস আহান আমার সমাজে বহু হার নাপাসি, যেগই সঞ্জয় গান্ধী মরানির পরে সঞ্জয় গান্ধীর দেহগ দাহ করতাং না কবর করতাং বুলিয়া যেবাকা বিতর্ক আহান আছিল, ভারতবর্ষর যত পণ্ডিত ডাহেছিলা, উতার মা সন্তোষ মোহন দেবর বাপক সতীন্দ্র মোহন দেবে মাতেছিলতা, মি পণ্ডিত আগ আনানি মনাউরি, ঔ পণ্ডিত উগরেও তোমার আজিকার পণ্ডিতর সভাহানাত লেখ করো বুলিয়া। নন্দকিশোর মুখার্জিরে চেংকুরিত্ত সতীন্দ্র মোহন দেবে নিয়া আজি সঞ্জয় গান্ধীরে দাহ সংস্কার করানির সিদ্ধান্তহান নন্দকিশোর মুখার্জি করেছে। ও আমি তাদিনে আমার বীর পুরুষ যেতা, এতা স্মরণ না করলে তার একদিন আর আমি স্মরণ করে না। সেই নন্দকিশোর মুখার্জির পুতক হরেকৃষ্ণ মুখার্জি, যেগ অদিকা দিনের ভাষা সংগ্রাম আন্দোলনের নেতা আগ আছিল, তার বনক নন্দকিশোর মুখার্জি, যোগ্য জিলক সাহিত্যিক, শিক্ষাবিদ গীতা মুখার্জি, সাহিত্য সভার সাধারণ সম্পাদিকা, তানুর আন্দোলনে যে ডিসি অফিসে এই মেমোরেন্ডাম দেছেহান আমি কোনাকে শুনেছিলাম এবং গিরক যে গিথানক যেবাকা 1985-86-এ অসম গণ পরিষদ সরকারগ যেবাকা বহিল উবাকা গোপেন্দ্র কুমার সিংহ এডিসিগ অইয়া আছিল এবং তেই গণ পরিষদর সাধারণ সম্পাদিকা অইয়া। ঔ সময়কার ভৃগু ফুকনগাছি, প্রফুল্ল মহন্তগাছির লগে তেই হবা সম্পর্ক আছিল, যেহানরে ভিত্তি করিয়া 89-এ বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভায় আমার kept in abeyance আছিল ভাষাহান। 1989-এ উহানরে ইমপ্লিমেন্ট করানি নোটিফিকেশন জারি করেছিলা এবং গীতা মুখার্জি, গোপেন্দ্র কুমার সিংহ, মণিরাজ সিংহগাছি এবং আর আর আমার বিশেষ করে ফাটাদা গুরু বিপিন সিংহর পুতক, সমস্ত বরাক উপত্যকার অসম ছাত্র সংস্থা যেহানরে আসু বুলিয়া, উহানর উপদেষ্টা হিসাবে আছিল হানতে। এবং জিতেন্দ্র কুমার সিংহ গিরক আমার সিকুনার গিরক অসম গণ পরিষদর ডাঙর নেতা আগ আছিল। এবং তা বরখলা কনস্টিটুয়েন্সিতে গণ পরিষদর ভোটে পেয়াও আছিল এবং সত্যব্রত রাজকুমার কালিঞ্জরর সত্যব্রত রাজকুমার তাও অসম গণ পরিষদর ডাঙর নেতা আছিল। তার নেতৃত্বে তে অসম গণ পরিষদর লগে যে বিরাট আন্দোলন আহান অসিল উহানা, এতা আমার 89-এর আমার ভাষাহানরে ইমপ্লিমেন্ট করতেগা এ গণপরিষদর নেতাতার নাঙ আমি যদি না ধরিয়ার, উতাইলে আমি আজিকার দিনে তানুরে নিশিং উনার অন্য সময় না পেইতাং। এবং তথ্যতা হাবিরাং ফৌকরানিকা বুলিয়াই আমার আজিকার আলোচনা। তাই আমার প্যানেলিস্ট, আমার ব্রজগোপাল দাই ইনক্লুড মি বুলেছে, দাদারে নিয়ে পে, দাদাই request to join বুলিয়া, আচ্ছা, ঠিক আছে, ব্রজগোপাল দারে আমি ইনক্লুড করব। Could not get this person, unable to join because of technical issue. Brajagopal দারে টেকনিক্যাল ইস্যু কিহান আছে? তা জয়েন করে নারে। তো আমি এতা হাবি খানি আহান আলোচনা করানি মনিয়া আমি আলোচনাহানাত আহেসিহান। আমার মনোরঞ্জন সিংহ গিরক জরুরি কাম খানি আছে থকইয়া। আজি মি আলোচনাহান তারাকু আগবাড়তৌ, এহান me just introduction Ahan মানু আহানির আগে চেষ্টা করুরিহান। ব্রজগোপাল দারে কিতা আমি বরা নারুরি, মাতা নারুরি, কিন্তু তা মোরে জয়েন করো বুলে আছে। টেকনিক্যাল ইস্যু আহান বুলে। আচ্ছা, ঠিক আছে। আমি ভবিষ্যতে চেষ্টা করতাঙাই সমীর দা, তারেও আমি বলিতাঙাই। এবং হরেন্দ্র সিংহ আলোচনার খান্তলে আয়া জয়েন করতই, যেহেতু আমার তা এবাকা আগে তো জয়েন করানি অহান হিন্দে আহান পারা। তাই মনোরঞ্জন সিংহ গিরকরে মি অনুরোধ আহান করুরিহান, পারলেতে গিরকে সুদেষ্ণার নিঙে হাই। কবিতা শৌ করলেতে। নমস্কার। আলোচনা আমারে নিয়াম হারৌ করলো সমীর দাই এলাহান দিয়া। আচ্ছা। এর মাধ্যমে খানি হুনুইয়া, তারপরে খানি আহান আলোচনা করিয়া গিরকরে আমি বিদায় দিতাম। ওকে। পয়লাই আমার ভাগবত গ্রন্থর মি সাধারণ হমা জানাউরি, তৎসঙ্গে ভাগবত সংঘ স্বত্বাধিকারী ডক্টর মানস সিংহ, তার আমার হুনুরাইতা? হ্যাঁ, হুনিয়ার, নিয়াম পারা হবা হুনিয়ার। হ্যাঁ। স্বত্বাধিকারী, ভাগবত সংঘর স্বত্বাধিকারী ডক্টর মানস সিংহর তার অক্লান্ত প্রচেষ্টার মারফতে, প্রচেষ্টার ধারায় এই চ্যানেল এগো প্রায় 3 লাখ ক্রস করলো, এহানে তার সাধুবাদ জানাউরি। আর আমার প্রত্যন্ত অঞ্চলে সাথে চ্যানেল এগোর প্রসারর কা বুলিয়া স্বত্বাধিকারী আরাকউ সাধুবাদ জানাউরি তারে। সে তুমি দর্শক হাবিরে প্রণাম জানাউরি, হমা জানাউরি, সাধারণ হমা, মানে প্যানেলিস্ট হাবিরেও মি হমা কাতরুরি। মি মোর নাঙহান ইলতাই মনোরঞ্জন সিংহ, মোর আসল ঘর ইলতাই বারোমণি, বর্তমানে থাউরিতাই এই শিলচর শহরে। কর্মসূত্রে মি বিভিন্ন হাফলং আসলে বিভাগীয় যান্ত্রিক গোলযোগর কারণে হাইকোর্টে ঝুলন্ত অবস্থায় থাইলেও মি ওতপ্রোতভাবে শিক্ষা বা শিক্ষণ প্রক্রিয়ার লগে জড়িত আছু, হ্যাঁ, সামাজিক বিভিন্ন কারণেও জড়িত আছু। বারো আমার বিভিন্ন সংস্থার লগেও ডাইরেক্টলি, ইনডাইরেক্টলি মোর আদান প্রদান চলে। হানতে বর্তমানে যে আমি যে মাতিয়ার আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান, এহানর ফলহান দিলতাই আমার শহীদ সুদেষ্ণা ইমা, ইমাগিথানক। এহান হাবিও হারপাছি যে, যে কোনো পৃথিবীর ইতিহাস আমি পর্যালোচনা যেভাবে করিয়ার, ওপে ডাঙর ডাঙর বিপ্লব আছে, বৈপ্লবিক পরিবর্তন যেভাবে অর সত্তার ক্ষেত্রেও বলা, বিভিন্ন ক্ষেত্রেও বলা, ভাষার ক্ষেত্রেও বলা, বিভিন্ন ক্ষেত্রেও যেভাবে বৈপ্লবিক পরিবর্তন আনের হান রক্তপাতর দ্বারাই আনের গো, বা আত্মত্যাগের বলিদান দিয়াও আনের গো। হানতে আমার তো ঔসাদের দৃষ্টান্তহান আমার ইতিহাসের পাতায় সোনার অক্ষরে লেখিয়া থইয়া গেলিগা আমার শহীদ সুদেষ্ণা গিথানক। যেগর দ্বারাই কয়েক দশক ধরিয়া ভাষাহানকা উঠিয়া পড়িয়া লাগিয়া আইতারা, গণতান্ত্রিক প্রক্রিয়ার মাধ্যমে আমি আমার ভাষাহান স্বীকৃতি পানাকা বুলিয়া আন্দোলনরত চলের। এপেই গত 3-4 দশকের ভিতরে যে আন্দোলনর প্রক্রিয়া চলেছিল, এরপরে গিয়া রেল রুখো, বিভিন্ন ধরনর আন্দোলন, মানে ছাত্র সংগঠন, মানে আমার আমার সমীর আছে, আছিল গো, আমার কিতা দাদা গো, তাঙ এরা দ্বৈত সংগঠনর মাধ্যমে যে একটা বৈপ্লবিক প্রক্রিয়া চূড়ান্ত পর্যায়ে আহিল, 501 রেল রুখো আন্দোলন যে চূড়ান্ত পর্যায়ে আহিল, ঔপেই রক্তক্ষয়ের অবস্থা প্রায় রক্তক্ষয়ের অবস্থা আছিল। ঔ সময় পাথারকান্দি বিলবাড়ির আমার ইমাগিথানকে তে আয়া নির্ভয়ে কোনো অন্তরগত ডর ভয় নেয়া জাতহানরে পাল করতে, জাতহানর ভাষাহানরে পৃথিবীর বুকে পাল করিয়া দিতে, তেই আত্মবলিদান আমি কোনোদিন পাহুরে নুয়ারিয়ার। যে বলিদানে আমি আজি আমার ইতিহাস সাক্ষ্য ইয়া থাইল, প্রত্যেক বছর আমি তেইরে নিংকরিয়ার। ঠিক ঔহানর ফলস্বরূপ আজিও আমি তেইর, যদিও 16ই, আজি 17ই মার্চ, 16ই মার্চ এরা আমি বিভিন্ন জায়গাত পুষ্পার্ঘ্য অর্পণ করলা, শিলচর শহরেও করলা। আর আহান বৈপ্লবিক পরিবর্তন না বুললেও সাময়িক পরিবর্তন আর তেইর নিংসিং নাহান, কিন্তু আমার ভিতরে যে পরিবর্তন হইয়া, শিলচরে বরাক বঙ্গভবনে গিয়া, ঔহানরতা অন্য জাত আহানে, এ সেনানী এগর, বীর বীরাঙ্গনা সেনানী এগর, তেইর যে স্মৃতিচারণ করলা, এহানতো আমি ডাঙর উপলব্ধি অনুভব করিয়া রাখি। কালি আমি আনন্দে গদগদ হইলাম। আমি এগরে দিতাঙ্গা না হগরে দিতাঙ্গা, ভাগ বাটোয়ারা যেবাকা ওই লোকের নায়া, কত বছর দিয়া, আর একটা কথা আমি বারোমন্দিরে গেলাঙ্গা, আগতে বারো বঙ্গভবনে গেলাঙ্গা। বঙ্গভবনে for the first time in the history of Bishnupriya Manipuri, অন্য জাতের মানে আমার ইয়ে গই, শহীদ গিথানকরে পুষ্পমাল্য দিলা, আলোচনা চক্র তার ব্যবস্থা করেছিলা, যেহান আমার তা হুদ্দা ফুলর মাল্য দিয়াই আলোচনা চক্র গৌণভাবে করেছিলা, ঔহান মুখ্য করে হইলা। এহানে আমার ডাঙর উপলব্ধি এহান হইল, গোটা আমার সমাজ এহানকা বুলিয়া গৌরব করানির বিষয় আহান। আগামীতে বোধহয় আরাকউ প্রসার হইতই, এহান আমি মনে করিয়া। মানে পৃথিবীর যেসাদে পরিবর্তন আনতে গেলে রক্তপাতের অর, ঠিক ঔসাদে আমারতাও ভাষাহানরে মূল পর্যায়ে আনতে গিয়া, ভাষাহানরে মিমাঙে আনতে গিয়া, সরকারিকরণ করতে গিয়া, তেইর আত্মবলিদান এহান আমি কোনোদিন পাহুরে নুয়ারতাঙাই। জনম জনমে এহান থেয়া যিতই আহান। ঔহানেতে মূল্যায়ন করতে গিয়া, আমি দিয়াক চুটি লেখেছু, শহীদ সুদেষ্ণারে মূল্যায়ন করতে গিয়া আমি দিয়াক চুটি লেখেছু। দিয়াক চুটি লেখেছু। মোর 1 নম্বর মূল্যায়ন ইলতাই, মোর জীবন এহানে যদি ঠারহানর পথগ ঙালর, মোর জীবন এহানে যদি ঠারহানর পথগ ঙালর, তাইলে মোর জীবন এহান মোরহান নাগই, হাব্বিরহান। এ ভাব এহান তেইর মরদেহগর রকতর ছিটা ছিটা পড়ে, মরদেহগর ছিরিং ছিরিং অসে গুলিবিদ্ধ ইয়া। ঔগর তো যে মরদেহগর তো রকত টিপ টিপিয়া ফুটা ফুটা নিকুলের, ঔ রকতর ভাষা ঔহানে, তেইর অন্তরর ভাষা ঔহান যেটা পরিস্ফুট হইলগা, এ ভাব এহানে, এর মূল্যায়নহান এহানে এসাদেই করানি হইলতা। মোর জীবন এহানে যদি ঠারহানর পথগ ঙালর, তাইলে জীবন এহান মোরহান নাগই, হাব্বিরহান। এসাদে করিয়া আরাক এহান মূল্যায়ন করেছু আর কি। এ মূল্যায়ন ইলতাই ভাষাহানর সালে শহীদ অনা মানে ঔ ভাষাহানর আত্মপরিচয় অনার দুয়ারহান খুলানি। শহীদ সুদেষ্ণাই বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে মিমাঙর পদ্য দেহুয়া দিল। শহীদ সুদেষ্ণাই এ আমার ভাষাহানরে, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে মিমাঙর পদ্য দেহুয়া দিল। এহান অইলতাই মোর 2 নম্বর মূল্যায়নহান। তে শহীদর ব্যাপারে আমি যে আলোচনা চক্র করিয়ার, শহীদ মাল্যদান করিয়ার, এক্ষেত্রে তেইর 2 নম্বর মূল্যায়নহান মোরতা। 3 নম্বর মূল্যায়নহান অইলতাই মোর ঠই এগো ঠারহানাত্ত ডাঙর নাগই। এ কুতিরাং ঠই এগই ইমার ঠারহানরে পাল করতে মোর জীবন এহান গোবিন্দর পদতলে কাত করলেও নাইব। বারো রিপিট করতু। মোর ঠই এগো ঠারহানাত্ত ডাঙর নাগই, এ কুতিরাং ঠই এগই ইমার ঠারহানরে পাল করতে মোর জীবন এহান গোবিন্দর পদতলে কাত করলেও নাইব। এহানি মোর ব্যক্তিগত মূল্যায়নহানি। দর্শকে কেমে পেলা মাতে নুয়ারলু। হানতে এবাকা ডক্টর মানস সিংহর কবিতাহান তা যেবা ইয়ে করলো, প্রকাশ পেল, ফেসবুকে প্রকাশ করলো, আমার শহীদ সুদেষ্ণা গিথানকর দিঙে প্রকাশ করলো, উহান মি পাকরাত যাউরিগা, জাস্ট সেকেন্ড মি ইয়ে আনি, মোবাইলহান আনি। আইলো। হানতে গেলে কালি করেছেহান, আধারহান, এহানর রচয়িতা অইলতাই ডক্টর মানস সিংহ। আধারহানরে পোহরহান করে দিল মানস সিংহ, শহীদ সুদেষ্ণা নিঙে তার 17 নম্বর কবিতাহান। আধারহানরে পোহর করে দিল, নিজরে মাং করিয়া তেইপাং দেখিল। বিলবারি লপুগ্গ নিক করল, ইমার ঠার সরকারে দেনাত বাধ্য করল, ইমার ঠার সরকারে দেনাত বাধ্য করল। মাটিহানরে তিঙিল তেইর রকতে, মাটিহানরে তিঙিল, মাটিহানরে তিঙিল তেইর রকতে। লাহাংহান নিকরল তেইর চিকারিগই। লাহাংহানতে নিকরলতা গিথানকর চিকারিগই। হানতে কবি গিরকে মাতেরতাই লাহাংহান নিকরল তেইর চিকারিয়ে। মিঙালহানে লাজ পেয়া নিকুলিল বিয়ানে। ফুল সাতনিও করল ইমার ঠারে। আধারে জরমসিলাং খেলতামে, পোহরর হৌপ না দেখিলাং মিমাঙে। তেইরে না চিনেছিলাং মালেমে, জঙিয়া পড়েছিলাং লৌলামে। ভাষা এতা হঙসেতা প্রেমের হুতে। নদী এতা পাহেসেতা বিসারিয়া নিজরে নিজে। জুনাক এহান সাতরতা মিমাঙর ডাকে, মিমাঙর ডকে, ডাকে নাই, মিমাঙর ডকে, ডকপানিহানলো, মিমাঙে কিসাদে ডকপিয়ার উসাদে তেই পালো হেতা আর কি। লতা তাই কলকরেরতা গাজাররে, হিনে বুজা মালেম, হিনে বুজা মালেম এহানে হারৌ বিসারার, হিনে বুজা মালেম এহানে হারৌ বিসারার, রিরিয়েগর কথা তাই হঙনি মনার। যৌবন এহানরে কলকরেসে ইমার ঠারে। কালিদাসর কবিতায় হাব্বি ফঙসে। ইমার ঠার, ইমার ঠার এহানে ললকরেছিলি কবিয়ে, ইমার ঠার এহানরে ললকরেছিলি কবি লোকেয়ে। মোরতা এতারানির ভাষাহান লাগে। মোরতাও এতা ততরানির ভাষাহানও লাগে। মোরতাও নাচানিকা কুঞ্জ আগও লাগে। মোরতাও নাচানিকা কুঞ্জ আগও লাগে। বাঁশিগর বৌ হুনানিরকা মনেহান লাগের, মিমাঙে পালনির সাহিত্যহান লাগের, অর্থ ঠিকরানির মালঠেপাগও লাগের। ইমার ঠার, ইমার ঠার এহান ঈশ্বরর উপহার, উপহার আহান। ইমাঠার, ইমাঠার এহান কৃষ্ণ পানার পথগ। ইমাঠার, ইমাঠার এহান নবদ্বীপ পালসে। মোর আতুরি হেজির মলগ ইমাঠার, মোর অন্নপ্রাশনর উপাংহান ইমাঠার, মোর লুহঙর কাচুরিগ ইমাঠার, মোর অন্তিম গুমর খোলগ ইমাঠার। ভাগ্যবতী ইমা, ভাগ্যবতী ইমা সুদেষ্ণারে ইলয়া চললাং। 501 ঘন্টার আন্দোলনে নিংসিং অইলাং, শহীদ দিবসরে মুঙে থইয়া মাতে পারলাং। জয় মা বিষ্ণুপ্রিয়া, জয় বিষ্ণুপ্রিয়া মণিপুরী ভাষা বুললাং। এহানেই কবি গিরকর শহীদ সুদেষ্ণার নিঙে তর্পণহান কাটে তার কবিত্ব শক্তিল ইমাগিথানকর, আমার শহীদ ইমাগিথানকর, ইমাগিথানকরাং তর্পণহান শৈল্পিক শিল্পল, শব্দ শিল্পল কাটে তার তর্পণহান। যেহানরে তা আমি বাহবা না জানিয়া নুয়ারিয়ার। এ কবিতাহানর আগাগোড়া খালকরতে হাবিতা হানাত রইয়া আছেগো। হাতে কবি গিরকে আগকচা শুভেচ্ছা জানিয়ার, এসাদে আরাকউ যদি আমি কবিতা যদি পেয়ার, আমার আধ্যাত্মিক, সামাজিক, দার্শনিক লাইনে গরে চুমুয়া জানার অশেষ মিঙালহান পেতে বুলে আগামীতে খালকরিয়ার। হানতে শহীদ সুদেষ্ণার নিঙে আরাকউ প্যানেলিস্ট তাই, তে মি মোর ক্ষেত্র বিশেষে খানি আহরিতা, খানি নুঙে নাপে নাকরবাং আর কি, ক্ষেত্র বিশেষ এহান, জাস্ট হুকাং কবিতা দেনালো সরার দেখিয়া লেখতে আমার ঠারলো, আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষালো লেখে উতা পাঠকরে খানি হুনিলে মনহান চামিব তা নাকি তার সাথে মনোভাব আহান আহের তা। মনহান চামনি সালে দেখ দর্শকরে আকুম হুনুয়া দিন। হজক, মেরা চেউবার হজক এতাই, হেক্কো কামও না করের, মেঠেল মেঠেল রাতে ঘাটে আক্তাও থতাত না লাগে। আর একে আমরা লরক খরক, বরা চেউবার চকিহানে লরক খরক করের, পারে দেসি মাথাহানো জরক জরক করের। খান্তা গুমে, খান্তা গুমে কালগা হানতে পরক পরক রহের, হেজির গজে গায়া চেইতে খটক খটক করের। আমার দর্শক গিরিগিথানিয়ে কিসাদে নিংকরতারা বনে, মিতে মাতিকতে, বুসানতে নেইগো, বয়সহান নিয়াম অইলেও, এতা ব্যাপারে বুসানতে মাতিক নেইগো, মি নিয়াম টটরানি নাও পারি, মোরতা টটরানি ক্ষেত্রে নিংসার খানি বাট্টি অরতা। ওসাদে শৈল্পিক বা বাচিকগো নাগই মি আর কি। তথাপিও, আমার, যেহেতু শহীদ গিথানকরে আমার ভাষাহান পাল করে দিয়া দুনিয়ার মুঙে স্বতন্ত্র ভাষাহান হিসাবে তেই সরকারর খাতাত লিপিবদ্ধ করে দেনার সালেদে বুলিয়া তেইরে অশেষ ধন্যবাদ দিয়ার, ফুলমাল্য দিয়া, প্রত্যেক বছরে তেইরে আমি নিংসিং অইয়ার, বছরে বছরে নিংসিং না, ডাঙর না, তেইর সালেদে যে ভাষাহান, নিংসাহান পেইল, যে নিংসাহানে অনেক কবির লেখা কবিতা আমি পরফেক একাডেমি পড়িয়া থাই, ওটা যদি আমি আসল ঠেলা যদি না করিয়ার, তেইর এরে মাল্যদান করানি এহানও খানি মূল্যবোধ এহান খানি কমর পারাত। হানতে এহানাত মি কবি ব্রজেন্দ্র কুমার সিংহ, যেগো আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য কবি শ্রেষ্ঠ বুললেও কম নাইগো আর কি। তার কবিতাহান জাস্ট ইমে অরেং বুলি আর কি। জনম আহান, মুরগত্ত ডাঙর নক পেয়া জনম আহান, মুরগত্ত ডাঙর নক পেয়া তেইপাং আহান। কার বুকর কাদাত, কার বুকর কাদাত চেপয়া গুঞ্জানি মনাসিলু। তি কিয়া ছেচে আনলেতা মাত, কুঙ্গদে বরানাহান করিয়া লয়সে। থইগো, থই হাতগো, নাও তিঙিল। কুঙ্গদে বরন আহান করিয়া লয়সে থই হাতগো না তিঙিল। এরে পৃথিবী এহান কুরাং সালসেতা, কার পুণ্যর শেয়াগত জিরেং বুলিয়া। কিসাদে কোন বিদেশি মিঙালহানে আদার এহান নঙেসে পিচুঙ্গির অভিমান বাগে দিতই। আয়ুহান তোর লগে এদিন হাবি বাসানি এপেই। যেহানি দিলে ঔতার আহুগুণ মরাংত মাগর। আরাক আকখুরুমতে এপেই না। তোর লগে নাহিতৌ। হৃদিগত ধুলি পড়িয়া না মতৈবতা। দুঃখহানি আদ্যহানাত চলেইবতা। মরণহান এমাটিক কথা না মাতিয়া না থাইবতা। মুরগত্ত জাঙর পেয়া পাহুরানি এহানাত জিরিয়া থাইতৌ। হানতে আমি ধন্যবাদ জানিয়ার যে কালিকার আসরগত আমি যেহান লেকচার দিলাং, আজি বারো কবিতার পাঠখানি পেইলাং এবং গিরকরে ডাকলাংতাও কবিতার পাঠখানি কানার পানার কারণে। যে আজিকার এ ডিসকাশন এহানাত ব্রজগোপাল দা টেকনিক্যাল কারণে নুকুলের। সমীর, আচ্ছা। টেকনিক্যাল কারণে হমা নুয়ারের। কিহান প্রবলেম আছে আর মাতে নারুরি। আচ্ছা। সমীর দারে কিতাইয়া হমা নুয়ারের বুঝে নারলু। মি হমিতে হমিতে সমীর বারো নিকুলিলতা। তাই দেখলু। আচ্ছা, সমীর দা করুরি এবং সমীর দা কিহান প্রবলেম আছে বা যে কোনো আহান আমার হরেন্দ্র সিংহ গিরকে যোগাযোগ আহান করলেতে হবা আছিল। কারণ মনোরঞ্জন সিংহ গিরকর বক্তব্যহান এবাকা লমইল আমি। নেক্সট সমীর দা অথবা এমনিতে কবিতা সাথে পাঠক গতে না, কবিতা আবৃত্তিকার গো না, জাস্ট পাকরলুতা আর কি। দিলীপও জয়েনিংহান না হেসে, তবে আমার ব্রজগোপাল দা হমেইল। টেকনিক্যাল কারণে বারো নুকুলেরতা না। আরে দাদা, ব্রজগোপাল দা, কিতাইয়া লাইটগো খানি আলোহান নেই আছে। ঘরে বয়েছিলুগো, নাইয়া বাইরে নিকুললু, তবুও না করের। এপা বারো ট্রাই করি আই। লাইটগো খানি আধার আছে, কিতাইয়া। আইনা লাইটগো দিলাং, কিতাও নেই, দিলাং। এবাকা মেইথংহান ক্লিয়ার না। মেইথংহান কিতা? মেইথংহান দেখাই যাবো। ব্রজগোপাল দা, নমস্কার। হানতে দাদার মেইথংহান আমি পরিষ্কার না দেহিয়ারতা, খানি সিধা যাবো। না, স্পিকারই করে না। দাদা হুনেরতা? ব্রজগোপাল দা। বারো টেকনিক্যাল প্রবলেমে না হুনের পাউরি। ব্রজগোপাল দা, আমি মাতুরিহান হুনরতা? টেকনিক্যাল প্রবলেম হতা, মানে না হুনিয়ার, না হুনের। তা বারো নুকুলিল। আজিকার আলোচনাহানাত টেকনিক্যাল প্রবলেম খানি থাইলহানতে আমার হিসাবে আমার আমার যে হরেন্দ্র সিংহ আমি আগেত্ত টটর আছি, তার লাস্টেদে হমিতই। এবার আমার তা সমীর দারে, আপনার ব্রজগোপাল দারে, বরানিহান টেকনিক্যাল ইস্যু বুলের হানতে। হরেন্দ্র গেলা, ও, এটা আছে গো না। সমীর দা আইতৌ বুলিয়া মাতেছে, হ্যাঁ, সমীর দারে আমি এড করুরি, কিতাইয়া না হমারতা। মোর ভলিউম গো জবর না। সমীর দা, সমীর দা, সমীর দা আহিল। হ্যাঁ। সমীর দা আহিল। হ্যাঁ, রাধে রাধে। সমীর। সমীর, নমস্কার। তো, কালি নমস্কার। সমীর দা, হুনর গো? না, সমীর দার সাউন্ডগো ক্লিয়ার না, সাউন্ডগো, সাউন্ডগো। সমীর দার সাউন্ডগো না হুনিয়ার। স্পিকারগো, স্পিকারগো দে। মানসর চ্যানেলগর সিস্টেমহানর সমস্যাহান। আমার তো আমি অকরা আগত আছু গো, মনোরঞ্জনর হুবহু বক্তব্যহান হুনলু। ইয়ারিহান। মনিয়া না করা, তা আহিন না পেই বুলিয়া, তা লমকরলে বরি। বক্তব্যতে না উদুরি অবশ্য। ইমা কথা চুটি আহান দিলু, তা বক্তব্যতে আমাদের নাও জানো রে মানুগো। মানে, ডিল করে বরানি কাকরলু হান, কারণ হিন না পেই বুলিয়া, পয়লা তো হমিয়া। এবাকা হায়, না, না, কিচ্ছু না। সমীরদা আহিলান্তে, সমীরদা এখানে আহান। আমার শহীদ সুদেষ্ণার এ বিষয়ে, সমীরদা এখানে আহান, আর খানি মূল্যায়ন আহান করানি কামি হিসাব করে। শহীদ সুদেষ্ণার বিষয়ে বিষ্ণুপ্রিয়া মণিপুরী সমাজে যথেষ্ট চিন্তাভাবনা করতারা, সমগ্র জাতিগোষ্ঠী আহানে বুদ্ধিমান গিরিগিথানি, ভাষাপ্রেমী যত আছি, অন্যান্য ভাষাগোষ্ঠী যেতা আছি, বিশেষ করে সুশিক্ষিত সচেতন জাতি আহান ইলতাই ভারতবর্ষে শিক্ষার দিকে ইলতাই বাঙালি সমাজ এহান। আজি বাঙালি সমাজ এহানে আমার বিষয় দেখিয়া জবর মনহানাত আঘাত লাগিল। তানু দীর্ঘদিন ধরিয়া আমার সংস্থার কর্মকর্তা গিরিগিথানিরে, শহীদ সুদেষ্ণার আন্দোলনে যেতা বিকাশ, নমিতা, অরুণ, কমলাকান্ত, দীপঙ্কর, যতগো যে প্রমোদিনী, এতা যেতা গুলি আহত অসি, এতার নাং এতা আজি 26-27 বছর অইতে মাতে নারলা হান। ওহান ভৌগোলিকে কিহান বাপলা, কিহান হবা পেলা, কিহান সাধুবাদ দিলা, ওহান আমার চিন্তার বিষয় হান নাগই। সমাজর কর্মকর্তা যেতা আছি, সমাজর সাধারণ মানু যেতা, ও মানু তারে আমার সমাজর কর্মকর্তা গিরিগিথানির অকনেই অনার কারণে গোটা সমাজ আহানরে বদনাম করতারা দীর্ঘদিন ধরিয়া, এহান নিয়াম চিন্তার বিষয় এহান। কারণ সমাজ যদি সচেতন নাইলাইস, সমাজ যদি হার না পেলাইস, তাইলে আর আর সমাজর তুলনায় আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহানর যথার্থ মূল্যায়ন করতে গিয়া, ভাষার মর্যাদা হারপেইতে গিয়া সুদেষ্ণায় আত্মবলিদান দেসে হান। সুদেষ্ণায় আত্মবলিদান এহান লাঙাটা দেসে হান নাগই, যেহেতু তেই দৌ রূপ আহানলো আহেসেগো, যেহান ডক্টর কালীপ্রসাদে তার ভাবনা মানসচক্ষে ওহান দেহেসে হান। এবং ওদিন ঘটনার দিন ওহান তেইরে শৌ আগই দুর্গা রূপহানাত দেহেসে, কচুবাড়ি নিঙল শৌ আগই তেইরে রূপহান দেহেসে। তে এবাকা ডাঙর বিষয়হান অইলতাই, তেই লাহুলা, দিশাহীন, মর্যাদাহীন জাতির ভাষাহানর কা বুলিয়া তেই প্রাণ কিয়া ত্যাগ করতই? তেই কিয়া প্রাণ এহান ত্যাগ করতইতা? যে মহান আত্মাগো, যে আত্মাগর জড়জাগতিক চাওয়া পাওয়া এবং দ্বিধাগ্রস্ত, লাঞ্ছনা, বঞ্চনা, হিংসা, নিন্দা, প্রতিহিংসা তারে তোয়াক্কা না করিয়া সত্য, সৎ পথাগত বৃহত্তর স্বার্থে সম্মুখ সমরে নিজর দেহগ প্রাণ দিয়া পারেসে, ও জনুগই নিশ্চয়ই ভাষাহান সম্বন্ধে, জাতিহান সম্বন্ধে তেই অবগত আছে। হয়তো তেই সভা সমিতি বা পরিবারে বন্ধু বান্ধব প্রকাশ না করতে পারে, কিন্তু তেইর আত্মাত সৃষ্টিকর্তার আত্মাগত তেই যেবাকা সময় আহান জঠসাগরে, ইমার মাতৃগর্ভে যেবাকা শিশু আগো, যে কোনো শিশু আগো মাতৃগর্ভে থার সময় আহানাত বাইরর লেয়ার এতাই কোনো লাগাল না পারগা। ওপেইতেই ভগবান শ্রী গোবিন্দের লগে, মনোরঞ্জন, তোর মাইকগো মিউট করে হুন হব্বা করে কিত্তাও নেই। তাইলে তি যেগোলো টটরলে সাউন্ডহান বাইরে নাও আইতই কিত্তাও নেই। সাউন্ডগো মিউট করিয়া হব্বা করে টটরা কিত্তাও নেই, দরকারে অদরকারে টটরানি লাগে নাই গরু বালা। মিউট করিয়া টটর সিস্টেম আহান আছেগো কিত্তাও নেই। যাই হোক, আনতে ও জঠসাগরগত ইমার মাতৃগর্ভে বজনে বইতারা তার প্রতিগো শৌ এ পৃথিবীত আহেসি এতা, এতা হাবি ভগবান শ্রী গোবিন্দর লগে বজনে বইতারা টাইমহান। ওপেইত কামনা বাসনাহান থার যে পৃথিবীহান কিয়া দেহানি মনারতা বুলে প্রভুয়ে আলাপ আলোচনা করের ওপেইত প্রথম ইচ্ছাহান অরতাই প্রত্যেক মানব জাতির, তি সাউন্ড মিউট অফ কর নে, ইয়ো, মনোরঞ্জন। মিউট কর। দে মনোরঞ্জন গিরক খুলি। তে যাই হোক, হানতে এরে শৌ এগই প্রভুর লগে আলাপ আলোচনাত বিভিন্ন শৌয়ে বিভিন্ন কথা মাততারা, তার মাঝে অনেক শৌয়ে মাততারা তাই মি পৃথিবীর মানব কল্যাণ করতৌগা। আরাক আগই মাতের তাই তি হংকরেছ দুনিয়াহান দেহানি মনাউরি। তি রচাছত এ দুনিয়াহান কিয়া বুল্লে অসংখ্য গ্রহ নক্ষত্ররে প্রাণ সঞ্চার না করেছে প্রভু। আজিও নাসাই ইন্ডিয়ার সায়েন্টিস্টে এবাকাও উপেই oxygen, hydrogen, water বিচরাত লাগেছে। কিন্তু পৃথিবী বাসযোগ্যগত একমাত্র ভরপুর অক্সিজেন, ওয়াটার, পানি, হাব্বিতা, জীব, জন্তু, গাছপালা, অসংখ্য প্রভুর লীলার ফুলেত্ত করিয়া, ফলেত্ত করিয়া, জীবজন্তুত্ত করিয়া প্রভু করেছে। এহান দেহানি মনাউরি বুল্লে তাও আসি। ঔতার মাঝে আকতা আসি সৃষ্টি করানি, আর আকতাই প্রভুর দায়িত্ব পালন করানি, আর আকতাই জাতির উদ্ধার করানি এবং আধ্যাত্মিকের চেতনাত অনা। এরে ভজন এহান ঔ জঠসাগরগত, ব্লাডারগত যেবাকা থায়ার, উপেই মাইক্রোবস এন্ড বাইরর লেয়ার এহানর, জড়জাগতিকর বিভিন্ন দোষ যেতা আছে, পাপ আছে, উতাই লাগাল না পারগা উপেই প্রভুর লগে ভজন করতারা। এবং ঔ অনুযায়ী ভগবান শ্রী গোবিন্দই সিদ্ধান্ত করিয়া কুঙ্গরে কোন জাতির জরম দেনা, উহান তার পরিকল্পনাহান। আইনস্টাইন অমুক ইসরায়েলে ইহুদির জরম অইলগা, গ্যালিলিও উপেই জরম অইলগা, নিউটন উপেই জরম অইলগা, সুদেষ্ণাই হাবিত্তই কৃষ্ণ ভজন করে পারতারা জাতি আহান। ঔহানাত আয়াতেই জরম অইলিগা। বেটলাকহান এহান, আজিও আমি আলোচনা সমালোচনার মাধ্যমে আমার অগ্নেয়নী এবং ম্যানেজমেন্টের অভাব এবং বিভিন্ন তথ্যগত অভাবর কারণে আমি প্রত্যেকবার নিজর অগ্নেয়নর কারণে, বিশেষ করে সংগঠনে যেতা আসি মানু এতা, এতাই সমাজ আহানরে দুষ দিতারা। আজি সংগঠনর মানু এতাই 90%র গজে আমার সংগঠনর মানু আবো দ্বাদশ তিলক সম্বন্ধে ধ্যান ধারণা নেই। ফেইচমহান কিসাদে পিদানির ধ্যান ধারণা নেই। রাসমণ্ডলীগো কিগো কুম্পেইত বহানি লাগের, ওগো থমিতে খম্পা মামানাত তো কিসাদে মঞ্জুরিগোলো যানা লাগের। বিভিন্ন নীতি আমি কিত্তাও না পেয়ার। হরি বল, হরি বল। হানতে আমি কিত্তাও হার না পেয়ার। যদি আমি আমার ভাষা এবং সংস্কৃতি হার না পেয়ার, আমারে কুঙ্গই অধিকার দিল আমি ভাষা সংস্কৃতির আন্দোলনে বা চর্চাত লামানির? আমারে রাইটসহান কুঙ্গই দিল? কারণ মি নাও জানুরি গর গাড়ি আহানাত চড়েছো, মানু তা হাবি শিলংয়ে বেলাইতৌগা নাই। ড্রাইভিং এ না জানুরি মানু আর গাড়ি আহানাত চললেতে হাবিহান খান্তাহানাত পড়তারাইগা নাই। জাতির ভাষা, জাতির সংস্কৃতি, জাতির বিভিন্ন জিনিসে দক্ষতাপূর্ণ মানু সেবার হিসাবে সাংগঠনিক দৃষ্টিভঙ্গিত গিয়া সংগঠন হমানি লাগেরতা। আজি জাতহানর প্রতি ক্ষেত্রে যে জাত এহানরে বদনাম করিয়ার আমি অনৈক্য জাতি আহান, অভিশপ্ত জাতি আহান, সংখ্যালঘু জাতি আহান, বিভিন্ন আমি সংজ্ঞা ব্যাখ্যা করিয়ার। ঔসাদে বিভ্রান্ত হংকরেসি সমাজ ঔহানর সুদেষ্ণার প্রাণ দেনার কারণহান কিহান? তেই যদি পৃথিবীর মানব জাতির শ্রেষ্ঠ আত্মা অইয়া থাইরি, তাইলে তেইর প্রাণহান কিতা লাহুলে বিফল জীবন আহানর কা তেই প্রাণ দিতইগাতা? নিশ্চয়ই নাগই গিরিগিথানি। আমার তা উহান মূল্যায়ন করিল দিনহান আহিলতা আজি, তেই যেপেই সিদ্ধান্ত নেসেগা, এত মানুর সম্মান, এত মানুর হমা, কচুবাড়িত উমারাং জরম অইয়া, ঔ প্রতাপগড় লয়াওগত, পুণ্ডরীকাক্ষ, এইগাই রথহান চালাসেগো, সাত রথ চালাসেগো, ঔপেই ঈশ্বরের মহান কৃপা সে জাগা আহানাত, সমগ্র বিশ্বের জাতিগোষ্ঠীরে জিংতা করানির কা বুলিয়া, ভাষাপ্রেমী পৃথিবীর মানব জাতিরে গৌরবান্বিত করল, তা হুদ্দা বিষ্ণুপ্রিয়ারে নাগই। কারণ পূর্ব পাকিস্তানর লগে 1971-এ জোয়ার ওয়ান অইলতা আরবিক ইম্পোজ করানির কারণে স্বতন্ত্র পাকিস্তানে আরবিক ইম্পোজ করলালো বাঙালি ছাত্র সংস্থার মানুয়ে এরে মুজিবুর গাছির লগে আরো অসংখ্য যেতা জ্ঞানীগুণী বাংলাদেশর মানুয়ে ভাষা আন্দোলনে উবাইলাতা। ভাষা ছাড়া কিসাদে অইতইতা বুলতে, ভাষার কারণেই আজি সারা বিশ্বের মাঝে জাত রাষ্ট্র আগ হং অইলতা। বাংলাদেশ ওহান হং অতা ভাষার কারণে, এবং ঔদিন দিনে অসংখ্য মানু বিপদ হারা অইয়া আয়া যেবাকা আইলা উপেই তদানীন্তন কংগ্রেস সরকার ইন্দিরা গান্ধীয়ে অসংখ্য বাঙালিরে জিংতা করলো, অসংখ্য এ দেশ এহানর মানু এতারে রক্ষা করে অহানলো শেখ মুজিবুর রহমানে কলকাতার বুকে মি চিরজীবন কোনোদিন ইন্দিরা গান্ধী এবং কংগ্রেসর ঋণ হুজে নারতৌ বুলে লৌ দিয়া বেলিয়া গেলগা। This is on record. আজি ভাষার কারণে যদি রাষ্ট্র আগ হঙর, তাইলে ভাষার কারণে যদি সুদেষ্ণায় প্রাণ দিরি, আমার তো মূল্যায়ন করানি লাগের। সুদেষ্ণার লগরগি যদি আমি মাতে নারিয়ার, এহান বগলকেরে লাজ পানি, অমুকরে লাজ পানি, বিষয়হান নাগই, বিষয়হান অইলতাই, আমি জিনিস এহানরে কতি চেকচেলনাইয়া কাম এতাত লামেহিতা। আমি কতি মানে চেকচেলনাইয়া স্টাডি না করে হার না পেয়া এতা কামে লাগেছি। This is very unfortunate. এহান উচিত নাগই। এহান আইতারা ইনোসেন্ট প্রজন্মর তানুর সাংবিধানিক অধিকার এতা হাব্বি, যেসাদে আলুয়াই আমারে লপুক্ত দেসি আরো আজি এনআরসিলো হিনপিয়া না দাব দিয়ার, ভাষালো আমি হিন না দাব দিয়ার, আমার সংস্কৃতিলো হিন না পেয়ার, আহানর পর আহান খেচুড়ি পালিত, এতা এতা আরতি, এতা হাবি অফুরন্ত ভাবে থইয়া থদেসি। ঔহানি নষ্ট করানির কা বুলে আমি শহর অভিমুখে গিয়া বারো আমি নামসাও বিধানি না জানি, ফেচমান বিধানি না জানি, গায়ত্রী মন্ত্রহানউ না জানি, গুরু মন্ত্রহানউ না জানি, কিত্তাও না জানি। কামহান করে প্রভু 6টাত আইয়া গস্টত দিন এহান গুরুরাহাত গেছে আগো, প্রভুয়ে আইয়া 6টাত বাসিয়া থাইতে, আমি এগরে ওগরে ফোন করিয়া, গোয়া খেয়া, তা করিয়া, 9টাত গিয়া, বেলা গেল সন্ধ্যা বুলিয়ার। আমি আধ্যাত্মিকহানউ কতি সচেতন নাগই। কতিও প্রভু বানা পা গেছেগা তা, অবুঝ হার না পিতারা বুলিয়া, প্রভু রক্ষা করে থসে। নিয়াম দিনতে প্রভু রক্ষা করে নারের। কারণ ব্রজগোপীরে বেলিয়া, জরাসন্ধ এবং কংসরে মারানির কা প্রভু ঔ বৃন্দাবন বেলিয়া গেছে আগো। গতিকে কৃষ্ণ যতটুক সরল, অতটুক উসাদে নাগই কিন্তু। নিয়ামপারা প্র্যাকটিক্যালগো কৃষ্ণগো। ঔ কৃষ্ণরে আমি ভজন সাধনে আমার আপা পূর্বপুরুষে লেপ করেছি জাতি আহানাত কাম করানি, জানিয়া কাম করানি। হাব্বি ক্ষেত্রে জানিয়া। আমার বেয়ক আগই সুদেষ্ণার নিংসিং অইয়া আজি দুদিন আগে এসামিসলো বক্তব্যহান দিতে মাতের তাই, 1996-এ সুদেষ্ণা মরলি, প্রফুল্ল কুমার তা করলো বুলে এসামিসলো মাতের, ঔদিন ডিসিগো পবন বরঠাকুর বুলে মাতের। গিরকই আকখুরুম চিন্তাই না করলো, তার ভুলহানর কা বুলে গোটা সমাজ আহানাত কিহান প্রভাব পড়তই। মানে, এমাটিক চেকচিলনাইয়া সমাজর কামে আহানি আনতে অনুচিত নাই। আজি মি বক্তব্যহান দেউরি, মি হাজারবার চিন্তা করুরি যে মি দিতৌগা ঔহান, মানুহানতে ভুল অইতে পারে, কিন্তু প্রভু রক্ষা করিস যে তো মোর ভুল শব্দ আলো সমাজর ক্ষতি না, মোর প্রজন্মর ক্ষতি না। I am accountable to my generation. মোর আইতারা প্রজন্ম, মি তানুরাং সব সময় দায়বদ্ধ। কারণ আজি যেতাই যেতাই গিরিগিথানি, সচেতন পূর্বাপুরুষ মারওয়ারি, গুজরাটি এবং বিশেষ করে সচেতন ভারতবর্ষ অইলতাই হুমি ভাবা আসি, জেআরডি টাটা আসি, এ ইরানিয়ান এতাই গুজরাটে আইয়া কতগো মানুয়ে ভারতবর্ষর commerce and merchant, stock exchange এবং science and research, Bhabha Atomic Research Centre, industrialist revolution, Tata Tin, Tata Plane, Tata Research Institute, এ জাতি এহানে কতগো মানুয়ে ভারতবর্ষগর দিশা দেওয়া দেইতা। আমি বারো আমার দায়িত্বহীন এন্ড অকর্মণ্যতার কারণে আমি ইনোসেন্ট অসহায় জাতি এহানরে আমি সবসময় বদনাম করিয়ার তা কৌলি জবর, এতা জবর, হার না পেইতারা, শিক্ষা নেই, দীক্ষা নেই, এতা নেই, এহান রাতি দিন এ আমার ভাষাহান পেয়া আমি মর্যাদাপূর্ণ, আমি এ ভাষাহানলো আমি গর্বিত অনা নারিয়ার। নিজর শৌর লগে বাংলা টটরিয়া প্রাউড ফিল করতারা, নিজর শৌর লগে ইংলিশ টটরিয়া প্রাউড ফিল করতারা, নিজর শৌর লগে হিন্দি টটরিয়া প্রাউড ফিল করিয়ার। আমার ন্যূনতম বেসিকের অভাব, ঔপেই যথার্থ শ্রদ্ধাঞ্জলিহান সুদেষ্ণারাং দেনা নাওর গিরিগিথানি। ঔপেই সমীরদা, সমীর দা, আমি হাদি খানি হমিলে আর খানি হবা ইতই। সমীর দা, মাত, মাত, কিত্তাও নেই। এহান যে কথা মাতলে, এহান অত্যধিক ইন্টারেস্টিং অছে। মি হাদিগত হমানি আর ফকনা সিনেমাটিক চামফুল আলোচনা আহান অর হানতে। মি বারো মাত, মাত। এহানরে আরাকউ মানে ফ্রুটফুল করানিকা বুলিয়া মি মাতুরিহান। যে আমি শহীদ সুদেষ্ণার শহীদ দিবস মানতারা হান। বাংলাদেশে ললিত কলা একাডেমি যত কলা তার মাঝে হাবিত্ত বেস্ট মানে পারফরমেন্স আনে মানে 2024-এ বাংলাদেশ ললিত কলা একাডেমি যেহান করলা যে। তানুর ডক্টর রঞ্জিত সিংহ ওজা গিরকে তার ফেসবুক পেজে লেখেছেতা সরকারি খরচ। ঔহান বাক্কা ডাঙর অছে য়ারিহান, ভারতর মাটিত আমি এতা হাবি মানু অর্গানাইজেশন তার হাবির মালিক ভারতর বানাই। বাংলাদেশে তাতে কোনো তার মালিক নাই। তানু মালিক নাইয়াও কিন্তু মালিকর কাম করতারা। কুংহান ললিত কলা একাডেমি আহান করে পারেছে। উগর মাঝে শহীদ সুদেষ্ণার শহীদ দিবস সরকারি ফাইন্যান্সে এত সুন্দরভাবে আয়োজন করলা যেহান মানে আচানকহান, ঔহানরে আমি নিয়ামপারা থাকাত কররাম। লগে বিভিন্ন জায়গাতেও করলা, এবং সাহিত্য সভায়, আমার গুয়াহাটিত আঞ্চলিকভাবে যেহান করলা এবং মহাসভায় বিষ্ণুপুরে করলা, অন্যান্য জায়গাতেও বারোমুনিত সাহিত্য সভায় করলা, স্টুডেন্টস হাবিয়ে করতারা, না করতারা হান নাগই, শহীদ সুদেষ্ণা এহানাত সমিতিয়ে যেহান মাতর ঔহান, ঔহানাত কিহান অছে, সুদেষ্ণার আলোচনা করতে গেলে, এতে সুদেষ্ণার আন্দোলন ঔহানর নেতা কুনতা আছিলা, আন্দোলন ঔহানর সংগঠন ঔ প্রেসিডেন্ট ঔ কুংগ আছিল, গণসংগ্রাম পরিষদর সেক্রেটারি ঔ কুংগ আছিল। এতা আলোচনা না করলে তো সুদেষ্ণার শহীদ দিবস এতে ওই ফুলকাত করিয়া এলা দেনাকাতে শহীদ সুদেষ্ণার শহীদ দিবস না। আমি শহীদ সুদেষ্ণা ইমাঠার পালকরানির হাবিত্ত ডাঙর পিলার। কিন্তু ঔ আন্দোলন ঔহান 5-6 ঘন্টার আন্দোলন আহান যে ঔহানর ডাকহান কুংগই দেইতা। এহান কি মহাসভা, সাহিত্য সভা, স্টুডেন্টস ইউনিয়ন হাবি জায়গা এহান মাতানি থক। আমি যদি ভারতের স্বাধীনতা আন্দোলনে ক্ষুদিরাম বসুর য়ারি যদি দিয়ার, ভারতের স্বাধীনতা আন্দোলনে আমি যদি মহাত্মাজির য়ারি দিয়ার, ঔহানর মাধ্যমে হে ভারতের স্বাধীনতা আন্দোলন ঔহানর আলোচনা না হেতা নাই। নেতাজি সুভাষচন্দ্র বসুরে বাদ দিয়া কি ভারতের স্বাধীনতা আন্দোলনর আলোচনা অর? তাহলে অনিল রাজকুমার, সমীর, বেতাই, পূর্ণেন্দু, রবিশঙ্কর এবং বুলেটিন জিয়ত নমিতা, হাবিত্ত কনাক ইয়াংগেস্ট বুলেটিন জিয়ত নমিতা, অর্থাৎ এডাল্ট নানা অবস্থায় 18 বছর আগে ইনজিওর্ড অছেগা। বাকি তাতে 18 বছর লাল হইতাম। মনে হয় 18 বছরর কমে একমাত্র নমিতা। নমিতার সম্বন্ধে যদি হার না পেয়ার, কমলাকান্ত সম্বন্ধে যদি হার না পেয়ার, দিবাকর সম্বন্ধে যদি হার না পেয়ার, বিকাশর সম্বন্ধে যদি হার না পেয়ার, এতার লগে শহীদ সুদেষ্ণার আলোচনা আমি চৈতন্য ভাগবত সংঘই আজি জুটলাংতা, আজিকার সেকেন্ড পার্ট আলোচনাহান অইলতাই ছাত্র সংস্থা গণসংগ্রাম পরিষদর লগে পদবীত নেয়ছিলা মানু তাতে কিতা সমাজসেবা না করেছিলা না সমিতা। আজিকার মেইন কথা সমিতাই মাতর কথাহানর লগে মি যোগ দিয়া মাতুরিহান। এর ভাষা আন্দোলনে কি ফাটাদা, নরেন্দ্র নীরেন সিংহর, গুরু বিপিন সিংহর পুতক। দেখো, গুরু বিপিন সিংহর আলোচনা করিয়ার গপে, গুরু বিপিন সিংহর পুতক ফাটাদাই তার বেতনর রূপা খরচ করিয়া, সবইমান করিয়া, লৌ দিয়া, চিক্কাদা, হিঙ্গারির চিক্কাদা গাছি, মণিকান্ত ওজা গাছি। মাতে গেলেগা স্টুডেন্টস ইউনিয়নর সভা সমিতির যত ফাইন্যান্সে তাতে, হিঙ্গারির যত বান্দারা তাতে, মেজরলি চিক্কাদা এবং নীরেন দা আমার ফাটাদাসির মাধ্যমে অইল নাই। এতার নাম আলোচনা করানিকা হে শহীদ সুদেষ্ণার শহীদ দিবসে আমি আলোচনা করানি তখন। আজি বিলবাড়ির যেতা মানু, আজি সমীর দা কালি মতো আর এক নাঙ আহান দুয়ার পাহুরলু, আমার বানু দা তো ওই নাই কচুবাড়ি। কুংগ? বানু দা। ও। কচুবাড়ির ভানু দা পদবীত নেই হইতে পারে নাই। কচুবাড়ির ভানু দা দৌ অইলুহান আমি কি সুদেষ্ণা শহীদ দিবসে নিংশিং অনা থক নেইতা? সুদেষ্ণা শহীদ অইলগা তাতে কচুবাড়ির ভানু দা, তিনখালর রবীন্দ্র দা, পাউরাগাঙর কুকি দা, যেগো ভাষা আন্দোলনর কারণে শেষ বয়সে পাগল অইয়া, ঘর দুয়ার হারাইয়া দাব দিল। ওতে তার জীবনও তাতে, ওরে, রেল লিগ কিয়া বন্ধ না করতাইতা বুলিয়া গিয়া, দেউলাখালে গিয়া, হিলুরিয়া, নাইট সুপারে, নাইট সুপারে হিল উড়িয়া, ঔপেইত্ত পুলিশে তালকরিয়া মোরগরে, আমার কুকিদা ঔরে দিবাকর বুলেট আছে, ঔতা মোরগরে রাতিয়া আয়া ঠেকেছিলা। আমি তে সুদেষ্ণার শহীদ দিবসে সুদেষ্ণায় আর ওই দিতাতে তেইর এই আন্দোলনর কন্ট্রিবিউশন উতার য়ারি দেনা অর নাই। সমিধা নাই, মি তোরাং দেউরি বারো আলোচনাহান। তে শহীদ সুদেষ্ণা যেদিন দৌ অইলি, শহীদ অইলি, দৌ অইলি এহান মাতানি গম নেই। শহীদ সুদেষ্ণা যেদিন শহীদ অইলি, ঔদিন উহান করিমগঞ্জে ডেড বডিগো যেবাকা নিলাগা, ডেড বডিগো নিলাগা ঔপেইত, এ ডেড বডি এগো আইডেন্টিফাই করলা মানু তা কুনতা? উতা কি শহীদ সুদেষ্ণা শহীদ দিবসে আলোচনা করাই তক নেই তা? ঔদিনকার দিনে বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার সহ সভাপতি গোপেন কাকা যদি নেই, ঔদিন উহান সাহিত্য সভার উপদেষ্টা মণিরাজ সিংহ গিরক, প্রেস ক্লাবর সভাপতি বইয়া, দৃষ্টিপাত পত্রিকার সম্পাদক বইয়া যদি নেই, গীতা মুখার্জি যদি নেই, নন্দেশ্বর মুখার্জি গেছি সাহিত্য সভা যেতা মানু আসিলা, এতা যদি নেই, তাহলে শহীদ সুদেষ্ণার ডেড বডিগো সরকারে আইডেন্টিফাই করে পুরা কোনো মানু নেয়সিলা। এতাও আমার শহীদ সুদেষ্ণার শহীদ দিবসে আলোচনা করার এক বিষয়। এবং সমিধা, হ্যাঁ। নাই। এবং শহীদ অনার পরে মি নিজে ঔদিন হাবিত্ত ইয়াংগেস্ট সাহিত্য সভার মানু হানতে গোপেন কাকাই, আমার নরেন্দ্র জেঠাবা, আমার নরেন্দ্র জেঠাবা মানে ডিএসপি হিঙ্গারির বাবলার বাপক, তা বাকা ডিএসপি আছিল, এডিসি অইয়া গোপেন কাকা আছিল, নরোত্তম সিংহ, যেগো তোমার এই বারোমুনি নরোত্তম ফরেস্টের, এতা নাই টিমহান শহীদ সুদেষ্ণার শহীদ অনার পরে তাইহে আইডেন্টিফাই করে দিয়া। শহীদ সুদেষ্ণা তাতে ঔবাকাতে স্টুডেন্টস ইউনিয়ন জেলে আসিলা, স্টুডেন্টস ইউনিয়ন তে ঔবাকাতে স্পট আহান আরেসি নাই, করিমগঞ্জে ডেড বডিগো। এতা কি আজিকার দিনে শহীদ সুদেষ্ণার শহীদ দিবসে গোপেন কাকা আছি, মণিরাজ জেঠাবা, গীতা মুখার্জি আছি, সাহিত্য সভায় যে গার্জিয়ানশিপ ভূমিকা লইয়া এ ডেড বডিগো সমজিয়া, সাহিত্য সভায় সমজিয়া উগো দিয়া পাঠা দিল। এবং ঔদিন দিবা রাতিকার আস্তা রাতিহান দেবেন্দ্র কুমার সিংহ গিরক, যেগো মহাসভার ঔদিনকার সভাপতি, তাও ঔদিন উহান চেষ্টাহান করেছিল যে সমস্ত বরাক উপত্যকা বন্ধ না হয়। এবং উহানরকা বুলিয়া বাদল ভট্ট, পরিতোষ পুরকায়স্থ, তানুরে লো মিটিং করেছিল, মিটিং উহানাত মোরেও ডাহেছিল, মি গেছিলু উহান। এবং আমি তে 5-6 ঘন্টার আন্দোলনে কালীপ্রসাদ ওঝারে হসপিটালে থসিলা দে, তার ট্রিটমেন্টে আসিলাং দিল্লিত আসিয়া। আস্তা রাতিহান মোর বন্ধুবর গোপীনাথ সিংহ, গোপীনাথ বুলুরি, গোপীকান্ত সিংহ, শিলচর কলেজর ফাউন্ডার প্রফেসর আছিল। মিয়ে বাদল ভট্টে, আমার বন্ধুবর গোপীকান্ত দাই, আমি আস্তা বরাক উপত্যকা রাতিহান আইয়া বুলেছিলাং, বিভিন্ন নেতা, গৌতম রায়রাং, দেবেন্দ্র সিংহ দিয়া পাঠাছিল। এবং এর বিষয়ে আমার তা মহাসভা সাহিত্য সভার কথাহান না হয়, ঔদিন মধ্যে হাবি সমাজহান ইমোশনাল অসিলা নাই। ইমোশনাল অইয়া দেবেন্দ্র সিংহ গিরক যে অবদান করেছে, উতাতে আজিকার দিনে আমার তা আলোচনা করানি থক নাই। ঔদিন উহান যেবাকা ডেড বডি আনিয়া, ডেড বডিগো গদে নৈক বুলেট ইনজিওর্ড আইলা, উবাকা অশোক সিংহ ইঞ্জিনিয়ারিং কলেজর ভাইস প্রিন্সিপালগো, ঔ সময় তা সাহিত্য সভার সেক্রেটারিগো আছিল, অরুণ সিংহ এবং মণিকান্ত সিংহ, অর্থাৎ মণিকম পান্ডা, যেগো আমার সাহিত্য সভার প্রাক্তন সভাপতিগো আছিল এবং ঔ সময় তা সাহিত্য সভার ভাইস প্রেসিডেন্ট আগো আছিল, তানু ক্যাম্প আগো হংকরেছিলা। ঔ ক্যাম্পগর মাধ্যমে প্রতাপর জাংহান মুঙ্গুর মেডিকেল কলেজে ট্রিটমেন্ট করে নারতাই বুলিয়া সতীন্দ্র মোহন দেব ট্রাস্টর মাধ্যমে সন্তোষ মোহন দেবরে লো মণিকম পান্ডার মণিকান্ত জেঠাবাই জোগাড় করে দিয়া ট্রিটমেন্ট করুয়াছিল। উতাতে আজিকার দিনে আমি ঔ মণিকান্ত জেঠাবার কন্ট্রিবিউশন, অশোক দাসের কন্ট্রিবিউশন সাহিত্য সভাত যেতা করেছিলা, উতাতে আমি আজি সিংহ নাটক নাই। আজিকার দিনে তে উতা আলোচনা করানি উহান, উতা সমাজর মুঙে ফৌকরে দেনা উহানে আমার দায়িত্ব, আমি তে তা হাব্বির লগে জড়িত আছিলু থকইয়া। আজিকার দিনে আমি উতা হাব্বি নিংসিং অইয়ার এবং এতা হাবি আলোচনা করানিলেই শহীদ সুদেষ্ণার শহীদ দিবস পালন করানি। শহীদ সুদেষ্ণার শহীদ দিবস মানে ঔপেই ফটো খানি হংকরিয়া ফুলর মালা দিয়া এলা নাচা দিয়া নাচানি। শহীদ সুদেষ্ণার মূল্যায়ন অইতইতা, যেদিন শহীদ সুদেষ্ণার আন্দোলনর মূল্যায়ন অইতই, যেদিন আন্দোলন লগে আসিলা মানু তার মূল্যায়ন অইতই দিন উহান শহীদ সুদেষ্ণার আসল মূল্যায়নহান অইতই। ভগৎ সিংহর শহীদ অনার কারণে, ক্ষুদিরাম বসুর শহীদ অনার কারণে আমি তানুরে শ্রদ্ধা কাত কররাং। সাথে সাথে নেতাজি সুভাষচন্দ্র বসু নিরুদ্দেশ অইয়া গেলগা, উহানর সাথে সাথে স্বাধীনতা আন্দোলনর হাব্বির মানুর কন্ট্রিবিউশন, লালা লাজপত রায়, বাল গঙ্গাধর তিলক, বিপিন চন্দ্র পাল, লাল বাল পাল এক্সট্রিমিস্ট গ্রুপ আহান আসিলা। উতার চরমপন্থী এবং নরমপন্থীর আলোচনালো হে বৃহত্তর ভারতের স্বাধীনতা আন্দোলনর আলোচনাহান অতা নাই। উসাদে শহীদ সুদেষ্ণার আলোচনাহানও আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই এ সুদেষ্ণার শহীদ দিবস কিসাদে মানানি, শহীদ সুদেষ্ণার কিহান আলোচনা করানি মানর পতাগ দেহানির আমি এরে দ্বিতীয় পর্যায়ের আলোচনা এবং প্রথম পর্যায়ের আলোচনা। আশা করিয়ার এ আলোচনাহানাত আমার বহু মানুয়ে অজানা তথ্য হারপাসি এবং বিশেষ করে সমাজর গোষ্ঠী আহানে, চেইতারাহান অনিল রাজকুমার সমীরগাছির, বেতাইগাছির নাঙ এতা ভাষা আন্দোলনর লগে, সুদেষ্ণার লগে জড়িত না করানি। এবং সাহিত্য সভায় যেতা কন্ট্রিবিউশন করেছিলা হান যাহাতে শহীদ দিবসেত্ত ডিলিট করিয়া থদেলা। এহানে আমি সত্য প্রতিষ্ঠা করানিকা বুলিয়া যেতাই যেভাবে কাম করিয়া গেছিগা, উতার মূল্যায়নের মাধ্যমে গ্রন্থ নিকালানিহান সাহিত্য সভার দায়িত্বহান, এবং তার তথ্য নিকালিয়া গবেষণা করানিহান প্রত্যেক গবেষকর দায়িত্বহান। এহান আমার সত্যহান যে শহীদ সুদেষ্ণার আন্দোলন এহানাত যেতা যেতা ভূমিকা করেছি তা আলোচনা করানি এবং তথ্যতা আমি দিয়ারতা এতার মাধ্যমে যাহাতে ভবিষ্যতে কোনো আগে ই করতেগা, যাহাতে তথ্য পাকা বুলে আলোচনা। এই সমীরদা, মি আর নাম দিব না করুরি, সমীরদাই মি মাতলে না কতিহান যুক্তিকতা আছে। এহানে মাঝে খানিক এতে ও সময়কার এক্সপিরিয়েন্স নেতাগো নাই। মিতে তোমার লেইসি করেছু চকিদারগো নাই। গতিকে মি দাদাগাছিরে সম্মান দিয়া আমি কাম করেছিতা থকইয়া। দাদাগিরকে মি মাতুরি আরো যুক্তিকতা কতিহান আছে যে আমি ভাষা আন্দোলনের, সুদেষ্ণার আন্দোলনের যে আমার ছাত্রের ভূমিকা, সাহিত্য সভার ভূমিকা এবং সমাজর ভূমিকাহান তুলিয়া না ধরলে সুদেষ্ণারে আমি প্রতিষ্ঠা করে না পারি। কারণ যেতাই আমার 96 ইংরেজি 16ই মার্চর আন্দোলন অবৈধ বুলেছিলা, ও সংগঠন ওই কিন্তু এবাকা অবৈধ শব্দ উইথড্র না করেছে। এহান সমাজর মানুরাং আমি ফৌকরানি লাগে থাক। শহীদ সুদেষ্ণার আন্দোলন যদি অবৈধ অর, তাহলে সুদেষ্ণা সে কিসাদে বৈধ অইলি? সুদেষ্ণার আন্দোলন ডাক দেছে সমীরগো যদি এক্সট্রিমিস্ট অর, তাহলে সুদেষ্ণাও এক্সট্রিমিস্ট। এহান আমারতা সমাজর আমি যথোপযুক্ত ভাবে ফৌকরে নারেছি আরো এহানরে অ্যাভয়েড করে দিয়া। ইমে সুদেষ্ণার শহীদ দিবস মানানি এহান গেটি খেলা আহানর দেখি থদেছি। যেসাদে ভুবনেশ্বর সাধু ঠাকুরাং দীক্ষা না লইয়া উৎসব করিয়া উৎসব। এহান দাদার গিরকর তথ্য আহান এবং এহান যুক্তিকতা আহান কতিহান আছে দাদা এখানে কমা। দাদা সাউন্ডগো নাহের, সাউন্ডগো নাহের। সাউন্ডগো নেই, সাউন্ডগো। সমীরদা মিউট করো, বাবরি সাউন্ডগো নাহের। হ্যালো, হুনরতা? হ্যালো, হুনরতা? আহিল এবাকা আহিল মাত। আচ্ছা। বিষয়হান সমাজহানাত সমস্যাহান যেহান আছে, মি গিরকে যেতা মাতর, তার যথার্থ মূল্যায়ন করলে গেলেগা কোনো পদা বেলিল জাগাহান নেই। কিন্তু সমস্যাহান কিহান আছে, আজি আমার 70 টু 90 ইয়ার্স অইয়া দিলতা সমাজে মানুর ইনভলভমেন্ট অনা। ইন 70 টু 90 ইয়ার্সে আমি যতগা আছি, যে কোনো দলেই হোক, হুদ্দা সমাজর কাম বুলিয়া আছিহানেই আমার সৌভাগ্যহান। চাহে উহান মহাসভা অক, সাহিত্য সভা অক, গণসংগ্রাম অক, যুব পরিষদ অক, যেগো অক, আগো না আছে ওতে কিহান করানি। আগো না সাথেও নাগই, পাছে নাগই, যে তাত না আমার জনুগো বাস্তবে সমাজহান বানা না পারবো। এগোতা আছে গতে ভুল ত্রুটি অইতইগো নাই। তা হারপার দিকা হলো সুদেষ্ণার মূল্যায়ন করে নারের বা করের বা স্টুডেন্ট ইউনিয়ন গণসংগ্রামর ভূমিকারে সন্ত্রাস বুলের, কামে আছে আর হারপিয়াও অক না হারপিয়াও অক, আহান ভুল আহান করের বা শুদ্ধ করের। এতার ক্যামেরাগো। ক্যামেরাগত এরে জিনিস নাহেরতা, ঔহানলো মোর পেইত গন্ডগোল, তি মোরে রিজয়েন করুয়ানে, পারতেইতা বারো? হ্যালো? না, না, বারো জয়েন না অইতই। দেখুন, ক্যামেরা তোর ব্যাক অসে তা, ও ফ্রন্টে আন। ঔহানে নাই, তোরেগো নাহেরতাতে, ঔহানে নাই সমস্যাহানতে, পেইসানাত গন্ডগোল ইয়া পড়িয়া থাইলতা। আইলে, আইলে। এবাকা ওকে। তে যাই হোক, বা চেহারা নাও দেহি কিত্তাও নেই। হানতে বিষয়হান কিহান অসে, সমস্যাহান কিহান অসে বুললেতে, মানস, তি যেহান দুঃখ পার, মি দুঃখ পাউরি, অসংখ্য সমাজে উসাদে জ্ঞানী গুণীয়ে দুঃখ পাকুরা আসি। আজি বিষয়হান অসেহান কিহান, 70 two 90 years movement oil, বহু জনে বহু জীবন ক্ষতি করেসি। হুদ্দা আমি আন্দোলনে ক্ষতিগ্রস্ত অসি বা সুদেষ্ণায় প্রাণ দেসে, আমার এহান বাস্তব সত্যহান হায়হান, কিন্তু এতার আগেও আকতাই হিন পাসি, বহুত কিছু করেসি। কিন্তু সমস্যাহান কিতা আছে, এপির মাঝে চেকচিলইয়া আহানির বিষয় এহান। চেকচিলইয়া এতা কাম করতে গেলে প্রথমেই হারপানি লাগেরতা, এপেইত ব্যক্তি এতা কোনো আগই পরিপূর্ণ নাগই। ব্যক্তি বিশেষ কোনো ব্যক্তিই পরিপূর্ণ নাগই, সমষ্টিগত সমাজ আহানেই পরিপূর্ণতা প্রাপ্ত অরতা। একক পরিপূর্ণগতে একমাত্র ভগবান শ্রী গোবিন্দ। তা স্পষ্ট মাতেরতা, "I am the only absolute truth in the world. There is nothing truth in the world except me." Me ব্যতীত আকতাও হাইতা নাগই বুলেসে। ঔহানলো মরাং শরণাগত অই, সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। মরাং সমর্পিত অই বুলেসেতা। কিয়া বুললেতে আমিতে অন্যগত প্রাণর মানু নাই, ভুল ত্রুটি আমারাং অইতই। কিন্তু 432 বছর আগে এরিস্টটলে যে থিওরিহান নিকালাসে, ম্যান এন্ড সোসাইটির মাধ্যমে rules and regulation নিকাললো, আদৌ কি আমি রুলস রেগুলেশন মানিয়ারতা মানস? মি তোরাং উল্টা প্রশ্ন আহান করুরিতা। আমি কি রুলস রেগুলেশন মানিয়ারতা? আজি পেয়া আমার সংগঠনর, যে কোনো সংগঠনর কনস্টিটিউশন ঔহান পাবলিকলি অ্যামেন্ডমেন্ট করেসিতা আমি? কিতা কিতা করলাং আমি পাবলিকরাং অ্যাকাউন্টেবল অইতা না অসি, বরঞ্চ আমি ভুল ব্যাখ্যাহান করিয়ারতা যে পাবলিকর গজে আমার সমাজর গজে আমার সংগঠন বুলিয়ার। কত বড় দুঃখের বিষয় আহান, যেহান এরিস্টটলর থিওরির বাইরে যারগা, প্লেটোবাহির থিওরির বাইরে যারগা। হ্যালো, হুনরতা? হুনরতা তি? হ্যালো? তোর ফোনহানাত প্রবলেম। মোর ফোনহানাত প্রবলেম নেই, এহান হাইটেক ফোনহান, 5G হান এহান। এই সাউন্ড না হুনিয়ার। হ্যাঁ? তোর চ্যানেলগর সমস্যাহান, চ্যানেল এগত সমস্যাহান থা গেছেগাতা, মি ঔহান, ঔহানলো তি মোরে রিজয়েন করা পাইতা বুললুতা। পারতা যে রিজয়েন করুয়ানিহান। আমি হুনিয়ার। আহা, কোনো প্রবলেম নেই, হরেন্দ্র, আমি হুনিয়ার বুলে, চালা। মোর প্রবলেম। ও, সমীরদা আবার অনুকূলীন। তো আলোচনাহান আজি খানি আমি হিম্পা দিয়ারগা, টেকনিক্যাল প্রবলেম খানি থানা মানে। তো আমার আলোচনাহান প্রায় ঘন্টা আহান চলে, সমীরদা আজি খানি টেকনিক্যাল প্রবলেমে হিম্পিয়ার হানতে। আমি ঘন্টা আহান গজে অইল হানতে আমি ডক্টর হরেন্দ্র সিংহ গিরকরে ইচ্ছা করুরি হমানিকা আমি কনক্লুডিং আহান জিজ্ঞা করিয়া। তো হরেন্দ্ররে হেনো unable to process. Technical খানি প্রবলেম আছে, হরেন্দ্র কিয়া হমা নারে? কাম আহান কর, তি মোরে রিকোয়েস্ট আহান দে, মি অ্যাকসেপ্ট করি। তোর unable to process বুলে। সমীর দাও আউট অইল। আমার তা সমীর দারে মি অ্যাড করুরি। আজি ব্রজগোপাল দারও নারুরি, চেষ্টা কর বুলে ব্রজগোপাল দাই। সমীর দা, মি এডিং এ দেসু। ব্রজগোপাল দাও চেষ্টা কর বুলে। কানেকশন ফেইল সমীর দা। ব্রজগোপাল দারও করা নারুরি। সমীর দারে মি বারো অ্যাড করুরি। টেকনিক্যাল প্রবলেম। গিরিগিথানি ঘন্টা আহান চইল। তো আজি মি হরেন্দ্ররে বারো আকখান ট্রাই করুরি। তো ব্রজগোপাল দার তাও টেকনিক্যাল প্রবলেম, হরেন্দ্র গিরক আহিল। আমার তা লাস্ট বক্তাগো, সমীর দারও অ্যাড করে নারুরি, ব্রজগোপাল দারও অ্যাড করে নারুরি। তো হায়, হায়। আলোচনা, হায়, হায়। আলোচনা করে দিয়া। হায় দে, আজি ভিতরে ব্রজগোপাল দার আক্রম বরানি। হায়, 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 কিতাও নেই। ডক্টর মানস গিরক বারো হাবি ভাগবত সংঘর ভক্ত মনাই হাবিরে হমা, বারো হাবি চেইতারা গিরিগিথানিরে ভক্তি শ্রদ্ধা। আজিকার আলোচনাহানাত কতহান জিনিস হারপানি মনে আহিল, তা মি বিশেষ আলোচনাহানাত। হুনর তা হুনতারা নারুরি, মি কিন্তু না হুনরি। আচ্ছা, আচ্ছা। হো। এবে সিয়ানে গেন। এবে সিয়ানে, কিন্তু কিতা, মোর এবে দুসই লাগে, কিতা না হুনরি। না, না, ওকে, মিতে হুনরি নাই। মিতে হুনরি। মি হুনরি, লাইভহানিও না করতেই নাই। আচ্ছা, ঠিক আছে। মোর প্রবলেমহান। এমনে কানান পাতিয়া চেইলেউ হুনিয়ার। মানে, মনোরঞ্জন গিরক। না, না, কমেন্ট আহান করলে। হুনিয়ার, হুনিয়ার, হাবিয়ে হুনতারা। হান্তে মি মাতুরি আনিবা না হুনরহান পাউরি। হ্যালো। হ্যালো। খানি আমার দো সাইডেত্ত কমিউনিকেট নাইলে তে হিনইতই নাই। এরে, কিহান মেসেজহান দেসে ঔহান, জানা বুলতা। হ্যালো। কর, খানি মোরাং সাউন্ড কম আহে। হ্যাঁ, হায়, হায়। না, না। হমিল, হমিল দা। হমিল দা, হমিল পাউরি। আছে, ঠিক আছে। এক করলে গো। হ্যাঁ, হ্যাঁ। মানস, মানস, তোর চ্যানেলগর প্রবলেমহান, আমারতা ঠিক আছে। হায় দে, হায় দে, এবাকা হুনলে নাই। এবাকা হুনলে, হান তোর নেটওয়ার্ক ঔহান ঠিকঠাক। তোর ফোনহান, মানসর ফোন ঔহান 5Gহান নাগই, সমস্যাহান ঔহান হয়। নেই। আজিকালি 5G নাইলেও চলেছে। না, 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 না। 5G এবাকা 5G নাইলে নেটে যেসাদেউ হিন্দিতই। এহান নিয়মহান, এবাকা টেকনিক্যাল বিষয় না, বিয়ার পানি লাগতই। 5G নাইলে বহুত হিন্দিতই। প্রশ্নহান করানি মনে আহিল, আমি আলোচনাহান আগবাড়ানি এবং আলোচনাহানাত কতহান জিনিস ক্লারিফিকেশনর কা। আইতে আচ্ছা, করিস, আচ্ছা, মি লেইকরে বেলেং। হাই, হাই, লেইকরে বেলা। য়ারিহান। আতে, বিষয়হান মানস মি আর ডিগল না করে মি শর্টকাটে মাতিং। আমার সম্মানিত যতা আমার ব্রজগোপাল দাও আছে কিনা মাতে নারলু। মি হাব্বিরে মে বিনম্রভাবে মাতুরিতা, মি সমাজহান সমালোচনা করুরিও কয়দিন থাইতৌতা? মোর ডাঙর প্রশ্নহান হাব্বিরে। মি পৃথিবীর শ্রেষ্ঠ বিদ্বান আগো থাইতৌতা কয়দিন? ইন্দিরা গান্ধী নেয়াও দেশহান চলের, মহাত্মা গান্ধী নেয়াও চলের, মোদি নেয়াও চলতই, মানস নেয়াও চলতই, মি নেয়াও চলতই, তাহলে কিসা চলতইতা? চলতই পথুগো কিসাদে, সমাজ এহান। সমাজ উহান চলতইতা একমাত্র সাস্টেনেবিলিটি। আমি যদি সমাজ উহানরে হবা জিনিস হিকিয়ার, তবে সমাজহান থাইতইতা। আমি যদি জ্ঞান, বিদ্যা, বুদ্ধি, সৎ চিন্তাধারা উতা হিকা দিয়ার, উহান কারে হিকানি, পইলা গররতারে হিকানি। 55হান গাঙরে মি বুঝে পারান, ইয়ো, বুঝে হুতা। সমীরদা না হুনিয়ার বারো মানস গিরকে আনমিউট কর। মানস গিরকে আনমিউট করিয়া টটরা। মিউট অইয়া আছে। মিউট অইয়া আছে। মিউট অইয়া আছে। মানস গিরক আনমিউট করিয়া মাত, আনমিউট করিয়া টটরা চিঙা করুন। আনমিউট কর, মানস গিরক। মানস গিরকে আনমিউট করা করুম। মিউট অইয়া আছে। মিউট অইয়া আছে গিরক। মিউট অইয়া আছে, আকরুম আনমিউট আহান কর। হ্যালো। আনমিউট কর। আনমিউট করিয়া মাত। হ্যালো। আনমিউট করিয়া মাত। আনমিউট কর। গিরিগিথানি হাবি, আজি খানি টেকনিক্যাল প্রবলেম নাই। আজি এপেইলি করলে হবা ইতই পাউরি। আমি কমিউনিকেট করে নোয়ারলে তে খানি নুঙেই নাইতই নাই, আগর কথা কই না হলে। প্রবলেম আহান অইল হারতে, মি মাতে হুনে নুয়ারুরি হানতে বাকা। হরেন্দ্র গিরকে ইশারা আহান করিয়া লমকরানিকা মাতলে লমকরতাঙাই। High, high. High, না, না, ঠিক আছে। আজি খানি টেকনিক্যাল প্রবলেম অসে হানতে দর্শকে হিন পেইতাই, আর কন্টিনিউ করলে আজিকার এপেই থায়া আমি যদি কালিও যদি কন্টিনিউ করে পারিয়ার। ঠিক আছে, লম করি। হায়, হায়।